ล่าสุดพ่อนัท พ่อของน้องอ๊ะอาย ออกมาเปิดเผย ถ่ายรูปเคียงคู่กับลูกสาวสองคน หรือว่ามื้อนี้น้องอ๊ะอายไปหาพ่อนัทอยู่ที่บ้านอยู่ที่เฮือนหรือบ่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเมาลาวอีกแล้วท่านผู้ชมเนาะ พบพ้อกันเอาสะดึกเอาสะดื่นเลยเนาะ เพราะว่าบางคนก็กำลังนอนไปแล้ว บางคนก็ยังบ่ทันนอนอยู่ เพราะว่ากำลังเข้าไปเบิ่งที่วงสาวน้อยเพชรบ้านแพงเขาเจ้าปิดฤดูกาลอย่างยิ่งใหญ่ ปานว่าบุญมหาชาติ ปานว่าบุญอิหยังก็เขาเอิ้นว่านะ บุญระดับจังหวัด กะบ่ปาน อยู่ในงานมีครบหมดทุกอย่าง วงอื่นบ่มี แต่ว่าวงนี้มีครบครัน ทุกมิติอีหลี ต้องยกให้วงสาวน้อยเพชรบ้านแพงก็แล้วกันเนาะ เรื่องราวข้อมูลข่าวสารมาจากไส เจเมาลาวไปเอามาจากไส บ่ฮู้ว่าคนคนนี้เป็นน้องอ๊ะอาย หรือว่าเป็นเอื้อยของน้องอ๊ะอาย เป็นเอื้อยของอ๊ะอาย สกุณาภรณ์หรือบ่ แต่ว่าเบิ่งตามรูปร่างลักษณะแล้ว ผิวสีคือกันเป๊ะ โครงหน้าคือกัน ต่างแต่ว่าผู้นี้รูปร่างจะใหญ่กว่าน้องอ๊ะอายหน่อยหนึ่งเนาะ แล้วผมก็ยาวกว่าหน่อยหนึ่ง นี่รูปนี้ท่านผู้ชม ก็คาดว่า FC แฟนคลับของน้องอ๊ะอายยังบ่ทันเห็นดอก เพราะว่าโพสต์เมื่อ 1 ชั่วโมง คนไปคอมเมนต์เพียงแต่ 18 คนเท่านั้นเนาะ นั่นหมายความว่าคนส่วนใหญ่ยังบ่ทันฮู้เทื่อการเคลื่อนไหวครั้งนี้ อันนี้แม่นรูปแต่มื้อใด หรือว่าแม่นรูปของมื้อนี้บ่ น้องอ๊ะอายเดินทางไปขอนแก่น แต่บ่ฮู้ว่าพ่อนัทเพิ่นอยู่ขอนแก่นหรือบ่ท่านผู้ชมเนาะ อันนี้นี่ก็คือว่าอยากเอามาบอก อยากเอามาให้ทุกคนได้เห็นได้ชมว่าครอบครัวของน้องอ๊ะอาย ปัจจุบันนี้เนาะ ก็ไปมาหาสู่กัน ไปมาหาสู่กัน แล้วอีกอย่างหนึ่งก็คือ อีกอย่างหนึ่งก็คือ สมัยแต่ก่อนน่ะ บ่สามารถมาพบมาพ้อ บ่สามารถไปถ่ายรูปถ่ายฮอย ถ้ามาถ่ายรูปถ่ายฮอยไปหาพ่อหาแม่ คือมันจะเกิดดราม่าขึ้นทันที แต่ว่าเดี๋ยวนี้อ๊ะอายก็ใหญ่ขึ้น FC แฟนคลับก็เข้าอกเข้าใจ FC แฟนคลับก็เปิดจิตเปิดใจเนาะ เงินคำกำแก้วเขาหามาได้ เขาสมควรเนาะ ถ้าหากว่าเขาจะเอาไปให้พ่อให้แม่ ใช้จ่าย ใช้ในยามจำเป็น อันนี้คือพระคุณของพ่อของแม่มันสำคัญต่อลูก ถึงแม้นว่าเขาจะบ่ได้ดูแลเลี้ยงดูน้องอ๊ะอายเป็นเวลาหลายปี แต่อย่าลืมว่ากว่าที่จะมีน้องอ๊ะอายเกิดมา แม่ต้องอุ้มท้องระยะ 9 เดือน พ่อกับแม่ต้องพากันเฮ็ดพากันสร้างก่อนที่จะมีอ๊ะอาย ในเมื่อมีอ๊ะอายขึ้นมาแล้ว ถึงว่าบ่ได้เลี้ยงให้มันใหญ่ส่ำนี้ แต่ว่าบุญคุณนั่นมันใหญ่เหลือล้นมหาศาลที่สร้างให้พวกเฮาเป็นคนมา FC บางคนก็ห้าม เป็นหยังเจ้ามาหยังตัวนี้ เจ้าบ่น่าโผล่มาเลย เจ้ามิดเงียบอยู่แล้วก็แล้ว เว้าแบบนี้นะ มันหมายความว่าจั่งใด ผู้ที่เว้าแบบนี้หั้น เป็นคนที่บ่มี เขาเอิ้นว่าหยัง เป็นคนที่ลืมบุญลืมคุณ เป็นคนบ่ดี สนับสนุนให้คนลืมบุญคุณพ่อบุญคุณแม่เนาะ สรุปแล้วก็ทั้งพ่อของน้องอ๊ะอาย พ่อนัทก็อยู่ทั้งขอนแก่นคือกันเด้อท่านผู้ชม อยู่ทั้งขอนแก่น น้องอ๊ะอายก็ได้ไปหาพ่อ ก็ครอบครัวสุขสันต์ท่านผู้ชมเนาะ เดี๋ยวจะขอไปอ่านคอมเมนต์เบิ่งดูว่า FC แฟนคลับเขาคอมเมนต์ว่าจั่งใด และส่วนใหญ่เป็น FC ของผู้ใด FC น้องอ๊ะอายบ่ หรือว่าเป็นหมู่เป็นพรรคเป็นพวกของพ่อนัท เดี๋ยวสิไปเบิ่งเด้อ คนแรกเพิ่นก็มาคอมเมนต์ว่า ลูกสาวหน้าเหมือนคุณพ่อ หน้าเหมือนคุณพ่อเลยค่ะ ว่าซั่นเด้ ผู้ต่อมา หายไวๆ นะคะ คนเก่งของย่า เอ้า อ๊ะอายเป็นหยัง อ๊ะอายบ่สบายบ่ โอ้ หรือว่าอ๊ะอายปวดฟันตอนไปดัดฟัน เบิ่งรูปนี่คือบ่เห็น คือบ่เห็นฟันท่านผู้ชม บ่เห็นดัดฟัน หรือว่าเป็นรูปเก่าท่านผู้ชม พ่อหาก็เอามาขึ้น คนต่อมาก็ว่ากอด กอด ว่าซั่นเด้ คนต่อมาก็ส่งใจให้ ผู้ต่อมาก็บอกว่า น่ารักทั้งคู่เลย ผู้ต่อมา สองสาวน่ารักทั้งสองเลยลูกเนาะ อันนี้คือ FC แฟนคลับ มีเพียงแต่ 18 คน 18 ท่านเท่านั้น เดี๋ยวเจ๊บ่าวลาวสิคูณ สิซูมไปเบิ่งดู มันเหมือนเป็นแข้ว มันเหมือนเป็นแข้วแน่ มันเหมือนเห็นเหล็กแน่ อันนี้มันใหม่มันเก่าก็บ่ฮู้ ถ้าผู้ใดฮู้ว่าแม่นน้องอ๊ะอายแท้ ไปมื้อนี้แท้ ให้ทุกคนคอมเมนต์มาหาเจ๊บ่าวลาวเด้อ เจ๊บ่าวลาวก็มีความสนอกสนใจอยู่ท่านผู้ชม แต่ว่าจะไปเก่าหรือไปใหม่เนาะ แต่อยากให้ฮู้ไว้ พ่อก็คือพ่อ พ่อก็ยังฮักลูกบ่เสื่อมคลาย แม่ก็คือแม่ แม่ก็ยังฮักลูกเนาะ ถึงแม่นว่าน่ะ ลูกสาวอีกผู้หนึ่งบ่ฮู้ว่าเกิดในพ่อแม่เดียวกันกับน้องอ๊ะอายบ่ หรือว่าเป็นลูกของแม่ใหม่ แต่ว่าสีหน้าค่าตาโครงสร้างคือกันกับอ๊ะอายเป๊ะเป๊ะเลยท่านผู้ชม โอ้ แล้วว่ามาคือกันแท้ คือกันว่าบ่คิดบ่ฝันเนาะ แต่ว่าถึงจั่งใดก็ตาม อันนี้คือความฮักของพ่อที่แสดงออกมามีต่อลูก มีต่อน้องอ๊ะอาย สกุลนพร และข้อยก็หวังว่า ทุกคนจะเปิดใจฮับเอา เห็นบ่ 56 นาทีที่ผ่านไป เอฟซี แฟนคลับของน้องอ๊ะอายก็แชร์ไปแล้ว ภาพครอบครัวน่ารักอบอุ่นมากค่ะ เห็นบ่ เริ่มแชร์เข้ามาในกลุ่มบ้านฮักบอสน้อยอ๊ะอายเป็นที่เรียบร้อยแล้วท่านผู้ชม ก็แสดงความยินดีนำเด้อที่ครอบครัวได้ไปมาหาสู่กันแล้ว ต่อไปก็บ่ต้องย้านต้องกลัว ถ้าว่าเฮามิดเงียบไปแบบนี้ตลอด เฮาบ่เคยไปเคยว่า เดี๋ยวเฮาไปเดี๋ยวมันก็เกิดดราม่าอีกแหละ ถ้ามันเกิดดราม่าแล้วเฮาก็ไปตื่ม มันเกิดดราม่าเทื่อที่สองเฮาก็ไปตื่ม เฮาไปพัวพันกันหลายเข้าต่อหลายเข้า ดราม่าเหล่านั้นมันก็บ่มีแล้ว เอฟซี แฟนคลับก็จะเข้าใจเนาะ ก็หวังว่าให้ทุกคนมีความสุขเด้อ น้องอ๊ะอายก็ คันกรณีว่าอายุใหญ่กว่านี้ ได้เงินได้คำหลายก็เป็นตาหยิบยื่น ก็ควรจะหยิบยื่นให้พ่อให้แม่แน่ แต่ว่าข้อยก็เชื่อว่าพ่อแม่ของเขาก็บ่ขอดอก เขาฮู้ว่าน้องอ๊ะอายหากะ 12 ปีหนึ่ง ยังบ่ถึงเวลาที่จะต้องให้ลูกมาเลี้ยงดูเทื่อ ฉะนั้นพ่อแม่เขาบ่ได้คิดเรื่องนี้ดอก เขาก็มุ่งหน้าทำงานหาเงินหาคำของเขาอยู่ และเลื่อนไปเบิ่งหน้าเพจของพ่อนัทเนาะ พ่อนัทก็หากะโพสต์เมื่อมื้อวานนี่เนาะ ปลูกเฮือนปลูกซานเป็นของตนเองแล้ว เฮือนสไตล์โมเดิร์น ห้องนอนก็อาจจะมีห้องสองห้องนี่แหละเนาะ น้อยกะทัดรัด แต่เพิ่นก็ว่ามีความภูมิใจแน่ คันกรณีว่า อันพ่อนัทเอาเงินนำอ๊ะอายไปสร้างนี่ ควรจะสร้างได้หลังใหญ่กว่านี้ หลังโตกว่านี้ น้องอ๊ะอายเฮ็ดเวียกมาปีหนึ่งนี่ ควรจะสร้างได้หลังใหญ่หลังโตกว่านี้ แต่พ่อกับแม่บ่เคยรบกวนลูกเลย อยากให้ลูกมีอยู่มีกิน อยากให้ลูกมีเฮือนเป็นของตนเอง สำหรับพ่อแท้ มีส่ำนี้พ่อนัทเพิ่นก็บอกว่าเพิ่นภูมิใจแล้ว ว่าซั่นเด้เนาะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก่อนแล้วกันเนาะ ฝากให้ทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใดต่อเหตุการณ์นี้ ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้เนาะ คลิปนี้ฝากไว้ก่อนนี้ ก่อนนอนหลับสบายดี บ๊ายบาย